সর্ব পাপগ্নি প্রণতস্মি দিবাকরম শ্রী সূর্য নারায়ণায় নমো নমঃ। ওম সর্বমঙ্গলমঙ্গলে শিবে সর্বত্র স্বাদিকে সরে নিত্যম মগ গৌরী নারায়ণ নমস্তুতে। সৃষ্টি স্থিতি বিনাশানম শক্তিভূত সনাতনে গুণাশ্রয় গুণময়ী দেহি নারায়ণে নমস্তুতে। শরণাগত দিনাত্তানং পরিত্রায়ণ পরায়ণে সর্বসাক্ষী হরদেবী নারায়ণে নমস্তুতে। ওং ব্রহ্মণ্য দেবায় গোব্রহ্মণহিতায় চ জগদ্ধিতায় শ্রীকৃষ্ণায় গোবিন্দায় নমো নমঃ। হং পাপ হং পাপকর্মহং প্রাপবদ্মাং প্রাপ সম্ভবং ত্রাহি মাং পুনিমং পুণ্ডরীকাক্ষং সর্বযজ্ঞনং হর হরি। অং তদেবীং তুষ্টে জগৎ তুষ্ট বিনীতে বিনীতং জগৎ শ্রীরাধাকৃষ্ণের শিবাশুভায় চরণায় মস্তু। ওং বৃন্দা তুলসী মহারানী চরণ নমঃ, গায়ত্রী মাতা উচ্চরণ নমঃ, সাবিত্রী মাতা উচ্চরণে নমো।